빨라지겠지. 이달순영 유튜브 스마트 목소리 오늘 행복하게. one, two, one, two, three, four. 이렇게 약간 목이 죽어갑니다. 그러니까 언니 그런 소리를 내. 귀여워. 그리고 느리게 하는 법을 하세요. 자신 있어요? 아니요. 아이돌 그라운드 자기소개하기 하슬 25 이달의 소녀 하슬 25 이달 이달 맞아요? 하슬 이달 아니 맞다며요 선생님 하슬 25 아니야 이건 잘려서 차라리 지금 다른 걸 하나 할까요? 어떻게 생각하세요? 나 혼내지 마. 전곡 들어야 돼요. 전곡 들으면 아니면은 그 진짜 왜 그래? 뭐야? 첫 번째 찬스 자리 바꾸기. 오래까지. 들었어 안 들었어? 들었어. 일부러 안 들었지. 저 어린이가 여기 발음을 들었어. 못했네. 식장은 궁중의 식장. 용궁. 가랑이 타고 바다에 헤엄쳤대요. 바다에 저기는 전년에 어머. 신나는 차가운 날에 코끼리 아저씨가 당신은 육지망쟁이 나는 바다 이쁘니 타이밍을 잘못 들어봤어. 헤드스핀 한번 할까요 언니가? 네네네.